الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ އަދި ޑެފް އެސޯސިއޭޝަން ގުޅިގެން ކުރިއަށްގެންދިޔަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އަޅުގަނޑުމެންގެ އަމާޒަކީ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކުގެ ހިތުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު އެބޭފުޅުންނަށް ފޯރުކޮށްދިނުން. ދެން މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެން ދީނީ ސުވާލުތައް ހޯދާފަ ވާނީ ސީދާ ދިވެހިރާއްޖޭގަ އުޅުއްވާ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ބޭފުޅުންގެ ފަރާތުން. ދެން ޑެފް އެސޯސިއޭޝަން މެދުވެރިކޮށް އަޅުގަނޑުމެން އެ ސުވާލުތައް ހޯދާފަވެސް ވާނީ. ދެން މީގެ ކުރީގަސް ޕްރޮގްރާމްތަކެއް ގެންދެވިފަވާނެ. މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި ސުވާލުތައް ކުރުމުން އިންޝާﷲ ޖަވާބު ދޭނަން. އަޅުގަނޑުމެންނަށް ސުވާލު ކުރުމަށްޓަކާ މިއަދު ޑެފް އެސޯސިއޭޝަންގެ ފަރާތުން އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތެއް ބައިވެރިވަނީ އަޙްސަން ޢަބްދުއްރަޙްމާން. އަދި ޖަވާބު ތަރުޖަމާ ކޮށްދެއްވުމަށްޓަކާ ވަޑައިގެން އިންނެވި ސައީދު އަޠްހަރު. އާދެ، މިއަދުގެ ފުރަތަމަ ސުވާލަށް ދަމާ. އަދި ސުވާލަކީ، އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯ ފިތުރު ޒަކާތް ދިނުން؟ އާދެ، ފިތުރު ޒަކާތް އެއީ ރަމަޟާން މަހުގެ ރޯދަޔާ ގުޅިގެން ރަމަޟާން މަހު ރޯދައިގެ ފަހުން މި ދެއްކޭ ޒަކާތް. ދެން މުދަލުގެ ޒަކާތާ ފިތުރު ޒަކާތުގެ ކުޑަކުޑަ ތަފާތެއް އަޅުގަނޑު ކިޔާލަދޭނަން. އެ މުދަލުގެ ޒަކާތަކީ މި މައިގަނޑުކޮށް އިސްލާމް ދީނުގެ ރުކުނެއް ގޮތުގަ މިވާ ޒަކާތް. އެ މުދަލުން ދައްކަން ޖެހޭ ޒަކާތެއް އެއީ އަހަރު ހަމަވީމަ. އެހެންނަމަވެސް މި ދެން ނިޞާބާ އަހަރާ ދެން އޭގެ ތަފްޞީލަކުން މިހެން ދާކަށް ނެތި. މި ފިތުރު ޒަކާތަކީ މި ރަމަޟާން މަސް ނިމޭ އިރުގަ ދައްކާ ޒަކާތެއް. އެހެންނަމަވެސް ކޮންމެހެން ފަހު ދުވަހު ދައްކާކަށް ނުޖެހޭ، އެ ކުރިން ވެސް ފިތުރު ޒަކާތް ދެއްކިދާނެ. ދެން ފިތުރު ޒަކާތް ދައްކާއިރުގަ އެންމެ މޮޅު ގޮތަކަށް ބަލާކަމުގަ ވާނަމަ، އެ މީހަކު މި ރަމަޟާން މަހުގެ ފަހު ދުވަހު މި ގޭގަ ބާކީ މި ހުންނަ އެއްޗަކުން ނުވަތަ އާއްމުކޮށް ކެއުމަށްޓަކާ މި ބޭނުންކުރާ އެއްޗަކުން، އެ ދިވެހިރާއްޖޭގެ ބަލާކަމުގަ ވާނަމަ ހަނޑޫ ނުވަތަ ފުށް ފަދަ އެއްޗަކުން މި ޞާޢެއްގެ މިންވަރު ފިތުރު ޒަކާތުގެ ގޮތުގަ މި ދައްކަނީ. އެމަ މީ އެކި ތަންތާގަ ދައްކާ އެއްޗެއް ތަފާތު ވެދާނެ. އެމަ ދިވެހިރާއްޖޭގަ މިގޮތަށް ގޮވާމުން ނުވަތަ ކާއެއްޗެހިން ވެސް ޒަކާތް ދެއްކިދާނެ. ހަމަ އެހެންމެ ޢިލްމުވެރިންގެ ރައުޔުތަކަށް ބަލާއިރުގަ ފައިސާއިން ފިތުރު ޒަކާތް ދެއްކުމަކީ ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް. މިގޮތުން ބަލާއިރުގަ ދިވެހިރާއްޖޭގަ ޒަކާތު ހައުސްތައް އެބައޮވޭ. އެމަ ޒަކާތު ހައުސުން ކަނޑައަޅާނެ ފިތުރު ޒަކާތް ދައްކާނެ އުސޫލުތަކެއް. މި އުސޫލުތަކާ އެއްގޮތަށް ޒަކާތް ދެއްކީމަ ރަނގަޅުވާނެ. ދެން އޭގެ އެހީތެރިކަމެއް ބޭނުންވާ ކަމުގަ ވާނަމަ ހަމަ ދަންނަ މީހެއް ކައިރި އަހައިގެން އެ ޒަކާތް ދެއްކުމަށް މީހާ ކުޅަދާނަ ވީ މިންވަރަކުން މަސައްކަތް ކުރީމަ ރަނގަޅުވާނެ. ދެވަނަ ސުވާލެއް ދަމާ. މި ކިހިނެއް ބާއޭ ވާނީ ފިތުރު ޒަކާތް ދައްކަން ހަނދާން ނެތުނީ؟ ދެން މީހަކު ކިހިނެއްތޯ އެ ކަންތައް ކުރާނީ؟ އަދި ފިތުރު ޒަކާތް ދައްކަން ޖެހޭ ވަގުތު ހަމަވަނީ ޢީދު ނަމާދާ ހަމަޔަށް. އެމަ ޢީދު ނަމާދުގެ ކުރިން ވާނެ ފިތުރު ޒަކާތް ދައްކަން. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ ޢީދު ނަމާދުގެ ކުރިން އޭނަ ފިތުރު ޒަކާތް ދައްކާފި ކަމުގަ ވާނަމަ އެއީ ފިތުރު ޒަކާތެއް. ޢީދު ނަމާދުގެ ފަހުން އޭނަ އެ ޒަކާތް އެ ފައިސާ ދެއްކި ކަމުގަ ވީނަމަވެސް، ނުވަތަ ކާއެއްޗެހިން ދެއްކި ކަމުގަ ވީނަމަވެސް، އެ ވާނީ ޞަދަޤާތަކަށޭ. އެމަ ޢުޛުރަކާ ލައިގެން މެނުވިއްޔާމު ޢީދު ނަމާދަށްވުރެ ލަސްވެގެން ނުވާނެ. މިސާލަކަށް ޢުޛުރެއް މެދުވެރިވި، ޝަރުޢީ ޢުޛުރެއް މެދުވެރިވެގެން އޭނަޔަށް ޢީދު ނަމާދަށްވުރެ ލަސްވުމަކީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް ކަންނެތްވުމުގެ ސަބަބުން ނުވަތަ ގަސްތުގަ ލަސްކުރި އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އޭނާގެ ޒަކާތް ގަބޫލެއް ނުކުރެވޭނެ. އިނގޭ މީ އަނެއް ތަރާވީސް ނަމާދަކީ ވަރަށް އަޖުރު ބޮޑު ނަމާދެއްކަން. ދެން އެކަމް ރޭގަނޑު 2 ޖަހާއިރު އަނެއްކާ ހަމަ މިކަހަލަ ނަމާދެއް މި ރޭގަނޑު އެބަ ކުރޭ ތަރާވީސް ނަމާދު. މީ ކޮން ނަމާދެއް؟ މީގެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ އާދެ، ރަމަޟާން މަހަކީ މީ އަޅުކަމުގެ މައްސަރު. ދެން އެހެން މައްސަރުތަކާ ޚިލާފަށް ރަމަޟާން މަހުގަ އަޅުކަންތައް ގިނަވެ، އަދި އަޅުކަމުގަ މީހުން މަޝްޣޫލުވެ، މާނަޔަކީ ހީވާގިވާ މިންވަރު ވެސް ގިނަވެ. ދެން އެ އަދި އެދެވިގެން ވެސް ވާ ކަމެއް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." ރަމަޟާން މަހުގެ ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެއީ މާތް ﷲ ޙަޟްރަތުން ޘަވާބާ ދަރުމައަށް އެދިގެން ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އެހެންވީމަ، ރަމަޟާން މަހުގެ ރޭ އަޅުކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކޮބާ ސުވާލަކީ ކޮބާހޭ ރޭ އަޅުކަމަކީ؟ ރޭ އަޅުކަން ތެރޭގަ މައިގަނޑުކޮށް މި ޤާމަ މާނަޔަކީ ކޮޅަށް ހުރުން، އަރަބި ބަހުގެ ގޮތުން ބުނާ ކަމުގަ ވާނަމަ. އެމަ އެއީ ރޭގަނޑުގެ ނަމާދު. ރޭގަނޑު ނަމާދާ ބެހޭގޮތުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ މަސްނާ މަސްނާ. ރޭގަނޑުގެ ނަމާދު ވަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުންނޭ. އެމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އެ އިޝާ ނަމާދުގެ ފަހުން މިކުރާ ސުންނަތް ނަމާދުތައް ނުވަތަ ދަމު ނަމާދު، ތަހައްޖުދު ނަމާދު، ޙައްތާވެސް ރޭގަނޑުގެ ނަމާދު. ރޭގަނޑު އަޅުކަމުގެ ތެރޭ ހިމެނޭ ނަމާދުތައް މި. އެމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ރޭގަނޑުގެ ނަމާދުތައް މި ކުރަނީ. ދެން ނިންމާލުމަށްޓަކާ މި ވިތުރި މި ކިޔަނީ. ވިތުރީ މާނަޔަކީ އޮޑް ނަމްބާސް، އެއީ އަނެއް އޮނަހިރި އަދަދުތައް. އެމަ ވިތުރި މި ކުރަނީ. މިސާލަކަށް ތިން ރަކުޢަތުން އަޅުމެން އާންމުކޮށް ވިތުރި މި ނިންމާލަނީ. އެ ދެ ރަކުޢަތް ކޮށްފަ ފަހުން ވަކިން އެއް ރަކުޢަތެއް މި ކުރަނީ. އެމަ އެގޮތަށް ނިންމާލަން މި ޖެހެނީ. އެމަ އެއީ ރޭގަނޑުގެ ނަމާދަކީ. ދެން ރަމަޟާން މަހުގަ ރޭގަނޑުގެ ނަމާދު އަޅުގަނޑުމެން އިޝާ ނަމާދު ފަހުން އެބަ ކުރަން ތަރާވީސް ނަމާދު. އެމަ ތަރާވީސް ނަމާދަކީ ސީދާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނު އެކަލޭގެފާނުގެ ސުންނަތުން ސާބިތުވާ ކަމެއް. އެކަލޭގެފާނު މީސްތަކުންނާއިގެން ހަމަ ޖަމާޢަތުގަ ތަރާވީސް ނަމާދު މިގޮތަށް ނަމާދު ކުރެއްވި. އެއަށްފަހު އެކަލޭގެފާނު ހުއްޓަވާލެއްވި ސަބަބެއް އޮވެގެން އެއީ އެކަލޭގެފާނު މި ހިތްޕުޅަށް އަރާވަޑައިގަތީ ފަހަރެއްގަ މިގޮތަށް ދާއިމަށް ގެންދަވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ފަރުޟު ކުރައްވަފާނެ. އެމަ އުއްމަތުގެ މީހުންގެ މައްޗަށް އެކަން ބުރައަކަށް ވެދާނެތީ އެކަލޭގެފާނު ހުއްޓާލެއްވި. ދެން ފަހުން ޢުމަރުގެފާނު އެކަން އަނެއްކާވެސް ހަމަ ފެއްޓެވި. އެމަ އެއީ ބިދުޢައެއް ނޫން އެއްވެސް ޙާލެއްގަ، އެއީ ހަމަ ރަނގަޅު ކަމެއް. ދެން އެއާ އެކީގަ މި ހަމަ ރަމަޟާން މަހުގެ ރޭ އަޅުކަން ގިނަކުރުމުގެ ގޮތުން ކުރާ ނަމާދެއް މީ ދަންވަރު މި ކުރާ ދަމު ނަމާދަކީ. ދެން އާންމުކޮށް ހަމަ ދިވެހި ރާއްޖޭގަ ދަމު ނަމާދު ގިނަ ރަށްތަކުގަ ހަމަ އާންމުކޮށް މި ކުރަނީ ފަހު ދިހައިގަ. ފަހު ދިހައި ކުރިން ވަރަށް މަދުން ކުރިން ވެސް މި ކުރަނީ، ވަރަށް މަދު މިސްކިތެއް ކުރަނީ. އެމަ ފަހު ދިހައިގަ ދަމު ނަމާދު ވަކިން އަދި ތަރާވީޙު ނަމާދުގެ ފަހުން މި ކުރާ ސަބަބަކީ އެއީ ހަމަ ފަހު ދިހަޔަކީ އެއީ އަދި އަޅުކަން ކުރުން ހީވާގިވުން މާބޮޑަށް އެދެވިގެންވާ ދުވަސްވަރެއް ކަމުގަ ވާތީ. ސަބަބަކީ ލައިލަތުލް ޤަދްރިވެސް މި ހިމެނެނީ ފަހު ދިހައިގެ ތެރޭގަ. ދުވަހެއް ކޮން ދުވަހެއްކަން އަޅުމެންނަކަށް ސީދާ ނޭނގެ. އެމަ އެގޮތުން ވެސް އިތުރަށް އަޅުކަމުގެ ހީވާގިވުމަށްޓަކާ އަނެއްކާ ދަމު ނަމާދު މި ކުރަނީ މި ރަމަޟާން މަހުގެ ތަރާވީޙު ނަމާދު ފަހުން ވެސް. އުއްމީދު ކުރަން ޖަވާބު ލިބުނު ކަމަށް. އަނެއް ސުވާލަށް ދަމާލަންތަ؟ މި ޢުމްރާ ކުރަން އެންމެ ރަނގަޅީ ކޮން މަހެއްގަތޯ؟ ރަމަޟާން މަހުގަ މި ޢުމްރާޔާ ބެހޭގޮތުން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުން އަޅުމެންނަށް އެނގޭ އެއީ ޙައްޖެއްގެ ސަވާބާ ދަރުމަ ލިބޭ ކަން ރަމަޟާން މަހުގަ މި ކުރާ ޢުމްރާޔަކުން. އެމަ ޢުމްރާ ކުރުން ވަރަށް ބޮޑަށް އެދެވިގެންވާ މައްސަރެއް ހަގީގަތުގަ ރަމަޟާން މަހަކީ. އެހެންނަމަވެސް މިނޫން މައްސަރުތަކުގަ ހަމަ ޢުމްރާ ކުރުމަކީ ހަމަ ކުރެވިދާނެ ކަމެއް. ކޮންމެހެން ޢުމްރާޔަކީ އެއީ ޙައްޖު ފަދައިން ވަކި ދުވަސްވަރަކަށް ޚާއްޞަވާ އަޅުކަމެއް ނޫން. އެ ވަކި ޢުމްރާ މިހާރު ޙައްޖު ދުވަސްވަރަކު ޢުމްރާ ކުރާކަށެއް ނުދެވޭނެ. އެހެންނަމަވެސް މިނޫން މައްސަރުތަކުގަ ހަމަ ކޮންމެ މަހެއްގެ ޢުމްރާ ކުރަން ދެވޭނެ. އެހެންނަމަވެސް ހަމަ ގިނަ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ރަނގަޅު ރަމަޟާން މަހުގަ ޢުމްރާއަށް ދިޔުމަށްޓަކާ ހަމަ ކުރީބައިގަ ފައިސާ ވެސް ހަމަ އެއްކޮށްގެން އެކަމަށް ނިޔަތްގަނެގެން އެކަމަށްޓަކާ މަސައްކަތް ކުރުން. ދެން މީގަ އަސްލު ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަ. މި ޢިލްމުވެރިން ވިދާޅުވެދެއްވާ ތިމަންނަމެން ގެންގުޅޭ މި ސީކްރެޓް ޓެކްނިކެކޭ މީ. އަނެއް ނިޔަތް ބޭނުންކޮށްގެން ސަވާބު ހޯދުން. އެއީ ނިޔަތަކީ އެ ކަމަށް ހެޔޮކަމެއް ކުރުމަށް ނިޔަތް ގަނެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް އެކަމުގެ މައްޗަށް ސަވާބު އެބަ ލިބޭ، ކަން ދިމާކުރާ ގޮތުން އެކަމެއް ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް. މިސާލަކަށް، މީހަކު މި ނިޔަތް ގަންނަނީ އަންނަ އަހަރުގެ ރަމަޟާން މަހު ޢުމްރާއަކަށް ދާން. ދެން ނިޔަތް ގަތުމާ އެކީގަ އެ ނިޔަތުގެ މި ހައްގުކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެކަމަށްޓަކާ މަސައްކަތް ކުރާނަމަ. އެކަން ނިޔަތް ގަނެފަ، ދެން ފައިސާ ވެސް އެއްކޮށް، އެކަމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް މަޑުމަޑުން މި ވަނީ އަންނަ އަހަރު ޢުމްރާއަށް ދިޔުމަށްޓަކާ. ދެން ކަން ދިމާކުރާ ގޮތުން އެއްކަލަ ހޯދި ފައިސާކޮޅު ކުއްލިއަކަށް މި ދިޔައީ ހުސްވީ، ބޮޑު ކަމެއް ޖެހިގެން ހޭދަކުރަން މި ޖެހުނީ. އެ ހިސާބުން އެ ފައިސާ ގެއްލުނީ، ޢުމްރާ ނުދެވުނީ. އެހެން ވިޔަސް އޭނާޔަށް އެ ނިޔަތުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބު ދެއްވާނެ. ނުވަތަ މި މަރުވެސް ވެދާނެ، ނޭނގޭނެ ކަމެއް ވެސް މީހަކަށް މަރުވާނެ ދުވަހެއް. އެހެންނަމަވެސް އެ ނިޔަތް އޮތުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް ސަވާބާ ދަރުމަ ދެއްވާނެ. މިސާލަކަށް ތިމަންނަ އެހީ، މީސްމީހުންނަށް އެހީތެރިކޮށް ނޫނީ، އާއިލާ ތެރޭގެ އެހީތެރިކަން ނޫނިއްޔާމު އަނެއް ވަޒީފާ މިކަންކަމުގަ މި ވަރަށް މަޝްޣޫލުވެ އުޅެނީ. ދެން މުޅި ދުވަހު އެއްކޮށް މިކަހަލަ ގޮތަކަށް މި ދަނީ. ދިޔުމުގެ ސަބަބުން ރޭގަނޑު ވާއިރު މުޅިން ވަރުބަލިވެފަ. އެހެންވީމަ އަނެއް ނިދާލަން ބޭނުންވޭ އެބަ. އެއީ ފަތިސް ނަމާދު ހޭލުމަށްޓަކާ. އެހެންވެއްޖެ މި ދަންވަރު މި ދަމު ނަމާދު އެބަ ތިމަންނަ ގެއްލޭ. އެ ދަމު ނަމާދު ދޫކޮށްލުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ނޫނީ ދަމު ނަމާދު ހޭލާފި ފަތިސް ނަމާދުގެ ޖަމާޢަތް ގެއްލުމުގެ ފުރުސަތު އެބަ. އެހެން ކިހިނެއްތޯ މިތާ ފަތިސް ނަމާދުތޯ ނޫނިއްޔާމު ދަމު ނަމާދުތޯ އިސްކަންދޭ؟ ރަނގަޅު ސުވާލެއް. މިހާރު ގިނަ މީހުންނަކީ ވަރަށް ބިޒީކޮށް އުޅޭ ބައެއް. ދެން މިހެން އުޅޭ މި ވިސްނަން ޖެހޭނެ އަބަދުވެސް ސުންނަތަށްވުރެ މުހިއްމުވާނީ ފަރުޟު. ސުންނަތަށްވުރެ އަބަދުވެސް މުހިއްމުވާނީ ފަރުޟު. އެހެންމަ ސުންނަތް ކަމެއް ކުރުމަށްޓަކާ އުޅެން ޖެހޭ ގޮތެއްގެ ސަބަބުން ފަރުޟު ގެއްލޭ ކަމުގަ ވާނަމަ، އެއީ އަނެއް ރަނގަޅު ގޮތެއް ނޫން. އެހެންމަ އެ ސުންނަތް ދޫކޮށްލާފަވެސް އެ ފަރުޟެއް ކުރަން ވާނެ. ދެން މި ދަމު ނަމާދާ ބެހޭ ގޮތުން މީ ފަރުޟު ނަމާދެއް ނޫން ދަމު ނަމާދަކީ. އެހެން ނަމަވެސް ކުރުން އެދެވިގެންވާ ނަމާދެއް، އޭގެ ސަވާބާ ދަރުމަ ވަރަށް ބޮޑު ނަމާދެއް ދަމު ނަމާދަކީ. އެހެންމަ ދަމު ނަމާދު ކުރުމަށްޓަކާ އެމީހަކަށް ކުޅަދާނަވެގެން ވާނަމަ ކުރާނެ. އެހެން ނަމަވެސް މި ސުވާލުގަ އައި ފަދައިން އެމީހަކަށް ދެން މި ވަޒީފާއާ އަދި މިނޫންވެސް ކަންކަން ހުންނަ ގޮތުން އޭނަ އެބަ ޖެހޭ ރޭގަނޑުގަ ނިދަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ރޭގަނޑުގެ ހަމަ ކުރީކޮޅުގަ މި އިޝާ ނަމާދު ކޮށްގެން އޭނާޔަށް ވިތުރި ކުރެވިދާނެ. އިޝާ ނަމާދު ކޮށްފަ ވިތުރި ކުރުމަށްފަހުގަ އޭނާޔަށް ހަމަޖެހިލައިގެން ބޭނުންވާ މިންވަރަށް ނިދާފަ، ދެން ދަމު ނަމާދަށް ނުހޭލެވޭ ކަމުގަ ވާނަމަ ފަތިސް ނަމާދުގެ ހަމަ އިރުކޮޅެއް ކުރިން ތެދުވެފަ، ހާރު ކާފަ، އޭނާޔަށް ފަތިސް ނަމާދަށް ދިޔައިމަ ހަމަ އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތެއް. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވަނީ، "فاتقوا الله ما استطعتم." ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވީ މިންވަރަކުން ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެމަ އެއީ ކުޅަދާނަކަން ނެތް މިންވަރަކުން ކުރަން އޮތް ކަމެއް ނޫން. އެއީ ކޮންމެ މީހެއްގެ ވެސް ޙާލަތު ތަފާތުވާނެ. އެމަ އެކި މީހުންގެ ޙާލަތު ތަފާތުވާނެ. އެމީހެއްގެ ޙާލަތަށް ރިޢާޔަތްކޮށްފަ އެމީހަކު ބަލަންވާނެ މާތް ﷲ އަށްޓަކާ އަޅުކަން ކުރެވޭތޯ. މީގެ އެންމެ މުހިންމީ އެ ކުރާ އަޅުކަމެއްގެ މަތީގަ ދެމިހުރުން. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައި ފަދައިން އެންމެ ހެޔޮވެގެންވާ ޢަމަލަކީ އެއީ ދާއިމަށް ކުރާ ޢަމަލެއް، އެއީ މަދު ކުރިކަމުގަ ވީ ނަމަވެސް. އެމަ ދެންމެ އަޅުގަނޑު ކިޔާދިން ގޮތަށް ހަމައެކަނި ވިތުރި ކުރިކަމުގަ ވެސް އޭނަ ރޭ އަޅުކަމުގެ ސަވާބާ ދަރުމަ އެބަ ލިބޭ، ރޭ އަޅުކަން އޭނަ އެބަ ކުރެވޭ. އަނެއްކާ މި އެމަ އެގޮތަށް ދެމިހުންނަ ކަމުގަ ވާނަމަ، އެއީ އެންމެ ހެޔޮ ޢަމަލެއް އޭނަ ކުރެވެނީ. އެކަމަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިޝާރާތް ކުރެއްވި ފަދައިން. އަންހެން މީހާ ޙައިޟުގެ ޙާލަތުގަ މި ހުންނައިރު ސަވާބު ހޯދުމަށްޓަކާ، މި ލައިލަތުލް ޤަދްރިގެ ސަވާބު ހޯދުމަށްޓަކާ އެމީހަކު ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ އާދެ. ޙައިޟުގެ ޙާލަތަކީ މި ހަމަ އިންސާނުންނަށް، މުސްލިމުންނަށް، ހަމަ އެންމެންނަށް ވެސް އަންހެނުންނަށް ކުރިމަތިވާ ޙާލަތެއް މި. މި ޙާލަތް މެދުވެރިވުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔަތް. ހަމަ އެކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން، ހުރިހާ އަންހެން ބޭފުޅުން ޤަބޫލު ކުރައްވާ. ދެން މީގެ ސަބަބުން ހަމަ ދަތިތައް އެބަ ކުރިމަތިވޭ. މި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަ މި ނުކުތާއިން ފަށަން ބޭނުންވަނީ، މި އަންހެނުންނަށް ޙައިޟުގެ ދުވަސްވަރުގަ ބައެއް އަންހެނުންނަށް ތަދު އިޙްސާސްވުމާ މިނޫންވެސް ވަރަށް ގިނަ ދަތިތައް އެބަ ކުރިމަތިވޭ. މީ ހައްތަހާވެސް ސަވާބު ލިބޭނެ މަގުތައް މި ހުންނަނީ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަވޭ، މީހެއްގެ ފަޔަށް ކައްޓެއް ހެރިފަވެސް ނުދެޔޭ، އެ ކައްޓެއް ހެރުމުގެ ސަބަބުން އޭނާޔަށް އެ ކުރިމަތިވި ތަދަށް އޭނާ ކެތްތެރިވުމުގެ ސަބަބުން އޭނާ ސަވާބު ނުލިބި ނުދެޔޭ. އެމަ އެއީވެސް ސަވާބު ލިބޭނެ ކަމެއް. ދެން ކުޑަކުޑަ ކަމެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެމަ ވިސްނާލައްވާ، އެމަ އެ ޙައިޟުގެ ސަބަބުން އެ އަންނަ ތަދާ އުނދަގޫތަކުގެ ސަބަބުން ވެސް އޭނާ ކެތްތެރިވާ ކަމުގަ ވާނަމަ، އެވެސް ހަމަ ޤިޔާމަތާ ހަމަޔަށް ހަމަ އެ، މާނައަކީ އޭނަ ދުނިޔޭގެ ހުރިހާ ހިނދަކު އޭނަ އެ އުނދަގޫ ކުރިމަތިވާ ހިނދަކު ކެތްތެރިވާ ކަމުގަ ވާނަމަ ސަވާބު ލިބޭނެ މަގެއް އެއީ. ދެން ރަމަޟާން މަހުގަވެސް ހަމަ މި ކަންތައް ދިމާވެދާނެ. އެމަ ދިމާވާ ހިނދުގަ ކޮބައިތޯ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ނުވަތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ކުރަން އޮތް ކަމަކީ. އެމަ ރަމަޟާން މަސް ކޮންމެ ހިސާބެއްގަވެސް ޙައިޟުގެ ލޭ އައިސްދާނެ. އެމަ މި އަޅުކަން ކުރުމުގަ މި ނަމާދެއް ނުވެ ކުރެވޭނެ، ރޯދައެއް ނުވެ ހިފޭނެ. ދެން އެ ރޯދަތައް ފަހުން ހިފާނީ، ނަމާދު ފަހުން ކުރާކަށް ނުޖެހޭނެ. ދެން ނަމަވެސް ޤުރުއާން ކިޔެވުމާ ބެހޭ ގޮތުން ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާ، ޤުރުއާން ކިޔެވިދާނެތޯއޭ. ދެން ޢިލްމުވެރިންގެ މި ރައުޔުތަކަށް ބަލާއިރުގަ، އެންމެ ރަނގަޅު ރައުޔެއް ކަމުގަ އަޅުގަނޑަށް ހަމަ ބެލި ބެލުމުން ދިރާސާތަކުން ވެސް ފެންނަން އޮތީ ޢިލްމުވެރިން، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމަ އެއީ ކުރެވިދާނެ ކަމެކޭ، އެކަމް މުޞްޙަފްގައެއް ނުލާ. ދެން މުޞްޙަފް މި ކިޔަނީ ޢިލްމުވެރިން މުޞްޙަފަކީ ކޮބާކަން މި ތަޢުރީފް ކުރައްވާ، ޑިފައިން ކުރައްވާފަވޭ. މުޞްޙަފް އެއީ އަޅުގަނޑުމެން މި ކިޔަވަން މިގެންގުޅޭ ހަމައެކަނި ޤުރުއާން ލިޔެވިފައިވާ މުޞްޙަފް، ފޮތް އެއީ މުޞްޙަފަކީ. ދެން އަޅުގަނޑުމެންގެ ފޯނުގަ މިވާ އެޕްލިކޭޝަން އެވާނެތޯ މުޞްޙަފަށް؟ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ފޯނުގަ މި އޮންނަ ޤުރުއާން އެޕްލިކޭޝަން އެ މުޞްޙަފެއް ކަމުގަ ނުބެލެވޭނެ. އެމަ އެ އެޕްލިކޭޝަން ބަލައިގެން ޤުރުއާން ކިޔެވުމަކީ ކިޔެވޭ ކަމުގަ ވާނަމަ، ކިޔެވުމަކީ ކުރެވިދާނެ ކަމެއް. ދެން އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތައް ޤުރުއާން ކިޔެވުމުގަ ގެންގުޅެދާނެ. އެހެން ތަފާތު ޓެކްނިކެއް ގެންގުޅެދާނެ. އެހެން އެގޮތަކަށް ހަމަ ޤުރުއާން ކިޔެވުމަކީ އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް. ދެން މީގަ އަދި ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ ޤުރުއާންގެ މާނަ އެނގި އޮތް ކަމުގަ ވާނަމަ، ޤުރުއާނުގެ މާނަ އެނގިލުމަކީ ވެސް ހަގީގަތުގަ ވަރަށް މުހިއްމު އަޅުކަމެއް އެއީ. ޤުރުއާން ތިލާވަތު ކުރުން ކިޔުމަކީ ހަމަ ސަވާބު ލިބޭނެ ކަމެއް. އެހެންނަމަވެސް އެއާ އެކީގަ ޤުރުއާނުގަ ވާ އެއްޗެއްގެ މާނަ ދެނެގަތުމަށްޓަކާ ކުރާ މަސައްކަތަކީ ހަމަ ނުހަނު ސަވާބާ ދަރުމަ ހުރި ކަމެއް. އެކަމަށްޓަކާ އަޅުމެންނަށް މަސައްކަތް ކުރެވިދާނެ. ދެން ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ހަމަ އަންހެން ބޭކަނބަލެއް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ ސުވާލަކަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ދުޢާއެއް ދަސްކޮށްދެއްވާފަ. އެއީ، اللهم إنك عفو تحب العفو فاعف عني. މި ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ ކިޔުމަށް މި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ ދުޢާއެއް. އެމަ މި ދުޢާ ވެސް ކުރެވިދާނެ. ދެން މިހާރު ދުޢާ ކުރުމުގަ ހާއްސަކޮށް އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކަށް މި ފަހަރެއްގަ އަޅުގަނޑުމެން މި ކިޔާހެން ކިޔުން ފަހަރެއްގަ އުނދަގޫވެދާނެ، ދަތިކަމަކަށް ވެދާނެ. އެހެންވީމަ މި ކުރެވިދާނެ ކަމެއް މީ ދުޢާގެ މާނަޔާ މެދުގަ ވިސްނާލުން އަދި ދުޢާގެ މާނަ ހިތަށް ގެނެސްގެން އެ ދުޢާ ކުރުން، އަމިއްލަ ކުރުން، އިޝާރާތުގެ ބަހުން ކަމުގަ ވީނަމަވެސް އަދި މި ހިތުން ކަމުގަ ވީނަމަވެސް ކުރުން. އެއީ ދުލުން ދުޢާ ކިޔުން އެ ކުޅަދާނަ ކަމަކަށް ނުވެދާނެ. އެމަ އެއްކަލަ ޙަދީޘަށް އަނެއްކާސް، އާޔަތަށް އަނެއްކާސް ދާން މި ޖެހެނީ، فاتقوا الله ما استطعتم. ތިޔަބައިމީހުންނަށް ކުޅަދާނަކަން ވެގެން ލިބިގެން ވީ މިންވަރަކުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެމަ އެކަން ކުޅަދާނަކަން ހޯދުމަށްޓަކާ މަސައްކަތް ކުރެވިދާނެ، އެކަން ކުޅަދާނަކަން ލިބެންދެން ހަމަ މިގޮތަށް މި ވީ ގޮތަކަށް އެމީހަކަށް އެ ދުޢާވެސް ކުރެވިދާނެ. މިގޮތަށް މި ޙައިޟުގެ ޙާލަތުގަ ހުންނަ އަންހެނާއަށްވެސް ކުރެވިދާނެ ކަންކަން މި ހުންނަނީ. އެމީހަކީ އަދި އެ ޙާލަތު މެދުވެރިވުމުގެ ސަބަބުން ސަވާބާ ދަރުމައިން މަޙްރޫމް ވާނެ މީހެއް ނޫން އެއްވެސް ޙާލެއްގަ. ޝުކުރިއްޔާ. އަނެއް ސުވާލު. ސުވާލަކީ، މި މިސްކިތުގަ މި ތަރާވީސް ނަމާދު ކުރާކަށް ނުއެއްދެވޭ. މި ހާއްސަކޮށް މި ފަހު ދިހައިގެ ތެރޭގަ، ގޭތެރޭގަ އަނެއް މަޝްޣޫލުވުމުގެ ސަބަބުން މި ދަރިންނަށް އަޅާލަން ޖެހުން ނޫނީ މި ކަހަލަ ކަމެއްގެ ސަބަބުން ނުދެވޭ. މި އެހެން އެ ނުކުރިޔަސް ރަނގަޅުތޯއޭ ތަރާވީސް ނަމާދު؟ ވަރަށް މުހިއްމު ސުވާލެއް. ސުވާލަކީ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. ދެން މީގަ ތަރާވީސް ނަމާދަކީ މީ އާއްމު ގޮތެއްގަ ދިވެހިރާއްޖޭގަ އަދި ދުނިޔެ ހުރިހާ ކަންކޮޅުތަކެއްގަ މިސްކިތްތަކުގަ ކުރާ ނަމާދެއް މީ. ޢުމަރުގެފާނު އެ ސުންނަތް ދިރުވި ހިސާބުން ފެށިގެން ހަމަ މިއަދާ ހަމައަށްވެސް ހަމަ ބަރާބަރަށް ކުރެވޭ ތަރާވީސް ނަމާދު. ދެން ތަރާވީސް ނަމާދު މީ އަކީ ހަމައެކަނި ޖަމާޢަތުގަ ކުރާ ނަމާދެއް ނޫން. މާނައަކީ އެކަނިވެސް ކުރެވިދާނެ ނަމާދެއް. ތަރާވީސް ނަމާދަކީ ސީދާ ޞަޙާބީންގެ ފަރާތުން ވެސް އަޅުމެންނަށް މިކަން އެނގެން އެބައޮތް. ހަމަ އަޅުމެންނަށް ހަމަ ވަކިން ވެސް ކުރެވިދާނެ ނަމާދެއް ތަރާވީސް ނަމާދަކީ. އެމަ ފިރިހެން ބޭފުޅެއްވިޔަސް އަދި އަންހެން ބޭފުޅެއްވިޔަސް ތަރާވީސް ނަމާދަށް ދާން ދަތިވަނީ. އެމަ މައްސަލައެއް ނެތް، ގޭގެ ހަމަ ކޮންމެސް ދަރިން ނުވަތަ މިނޫން ވެސް މަޝްޣޫލު ކަމެއްގެ ސަބަބުން ނުދެވެނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް ޓައިމް ހޯދޭ ގޮތަކަށް ބަލާފަ. މިސާލަކަށް ދަރިން ނިދީމަ، ހަމަޖެހިލައިގެން ދަރިން ނިދީމަ، އެ ވަގުތުކޮޅެއް ހޯދައިގެން، އަމިއްލައަށް އެކަނިމާ އެކަނި ހުރެ، ޤުރުއާނުން އެނގޭ މިންވަރެއް ކިޔައިގެން، މި ހަމަ ތަރާވީސް ނަމާދު ހަމަ ކުރެވިދާނެ. އެހެން ރޭ ކުރިން ވެސް ސުވާލެއްގެ ޖަވާބު ބުނި ފަދައިން ހަމަ ރޭ އަޅުކަން މި. ހަމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރާ ރޭ އަޅުކަން. އެމަ އެ ރޭ އަޅުކަން ހަމަ ދެ ރަކުޢަތް ނަމާދު ކުރުމަށް ނިޔަތްގަނެގެން އޭނަ ހަމަ ނަމާދު ކުރީމަ ރަނގަޅުވާނެ އެގޮތަށް. އެ ކޮންމެހެން އެ ވަގުތަކީ އަދި މި އިޝާ ނަމާދު ނިންމާފަ ވަގުތު ކުރާކަށްވެސް ނުއެއްޖެހޭ. އެހާ ހަރުކަށިކަން އޮންނަ ކަންކަމެއް ނޫން މިކަންކަމަކީ. އެމަ އެމީހަކަށް އެ ވަގުތު ލިބުނު ގޮތަކަށް ފަސޭހަކަމާ އެކީގަ ހަމަޖެހިލައިގެން ޚުޝޫޢަތްތެރިކަމާ އިޚްލާޞްތެރިކަމާ އެކީގަ ނަމާދު ކުރުން މި ހަމަ އެންމެ ރަނގަޅު ގޮތެއް މީ. ދެން ފަހަރެއްގަ މިގޮތަށް ނަމާދު ކުރާއިރުގަ މި އެމީހަކަށް ތަންކޮޅެއް ފަސޭހަވެސް ވެދާނެ. އެއީ އޭރުން އިތުރު ބަޔަކު ނުތިބޭނެތާ ދޯ. އެމަ އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކީގަ ހަމަ ބޭއްވޭ ބައްދަލުވުމެއް ގޮތަށް މި ނަމާދު ކުރިއަށްދާނެ. އެމަ މިގޮތަށް ނަމާދު މި ހަމަ އެކަނިވެސް ކުރެވިދާނެ. ދެން ޖަމާޢަތުގެ ތަރާވީސް ނަމާދު ދެވޭ މީހެއްކަމުގަ ވާނަމަ ދިޔުން ރަނގަޅު. އޭރުން މި އިމާމް މީހާ އެކީގަ މި ނަމާދު ކޮށް ނިމުނީމަ އެ ލިބޭ ސަވާބާ ދަރުމަ އެބަ ލިބޭ. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ އިމާމް މީހާ ނިމެންދެން އިމާމް މީހާ އެކީގަ އެ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ މުޅި ރޭ އެއްކޮށް ނަމާދު ކުރުމުގެ ސަވާބާ ދަރުމަ އެބަ ލިބޭ. ދެން މި ޙާލަތުގަ މި އެއީ ޖަމާޢަތުގެ އިމާމް މީހާ އެކީ ކުރާ މީހާ ލިބޭ ސަވާބާ ދަރުމައެއް. ދެން އަދި މީގެ އެބައިން ވަރަށް މުހިއްމު ނުކުތާއެއް. ޢިލްމުވެރިން ގެންގުޅުއްވާ ޤާޢިދާއެއް މީ، މީހަކު ހެޔޮ ޢަމަލެއް ބަރާބަރަށް ކުރާ ކަމުގަ ވާނަމަ، އަދި އެކަމެއް ކުރުމަށް ނިޔަތްގެންފަ އަދި ހަމަ އެކަމެއް ކުރާ ކަމުގަ ވާނަމަ، އެހެން ކޮށްކޮށް ހުއްޓާ މި ކުރިމަތިވާ ޙާލަތެއްގެ ސަބަބުން އޭނައަށް އެ ޢަމަލެއް ނުކުރެވޭ ކަމުގަ ވާނަމަ، އޭނާޔަށް އެ ޢަމަލު ނުކުރެވުނު ކަމުގަ ވީނަމަވެސް، ކުރިން އެ ލިބެމުން ދިޔަ ސަވާބާ ދަރުމަ ލިބޭނެ. އެ މިކަމަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްވޭ. އެއީ މީހަކު މި ހެޔޮ ޢަމަލުތަކެއް ކުރާ މީހަކު އޭނާ މި ދަތުރެއްގެ ސަބަބުން ނުވަތަ ބަލިވުމުގެ ސަބަބުން އޭނާ އެ ޢަމަލު ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ މީހަކަށް މި ގާއިމްވެ ހުރި ޞިއްޙަތު ރަނގަޅު މީހަކު އެ ކުރާ ހެޔޮ ޢަމަލުގެ ސަވާބާ ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމަށް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ. އެމަ މީގެ މައްޗަށް ބިނާކޮށްފަ ހަމަ ޢިލްމުވެރިން ޤާޢިދާ ގެންގުޅުއްވާ އެއީ ހަމަ އެހެން ޢަމަލުތައްވެސް އެގޮތަށް އޭނަ ޢުޛުރަކާ ލައިގެން އެ ނުދެވޭ ކަމުގަ ވާނަމަ ހަމަ މިބުނާ ސަވާބާ ދަރުމަ އޭނައަށް ހަމަ ލިބިގެންދާނެ. މިއާއެކީގަ މިއަދުގެ ޕްރޮގްރާމަށް ހަމަޖެހިފައިވާ ސުވާލުތައް މި ނިމުނީ. މިއާއެކީގަ މި ރަމަޟާން މަހަށްވެސް އަޅުމެން ކުރިއަށް މިގެންދިޔަ އެޕިސޯޑްތައް ހަމަ ނިމުމަކާ ހަމަޔަށް މިއައީ. އުއްމީދަކީ މި ރަމަޟާން މަހު އަޅުމެން މި ކުރި އަޅުކަމުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ ހެޔޮކަމުގެ މީޒާނުގަ ލިޔުއްވާނެކަން، ފަތުގަ ލިޔުއްވާނެކަން. އަދި މީ އަޅުގަނޑުމެން ސުވަރުގެ ވަނުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މެދުވެރި ކުރައްވާނެ ސަބަބެއް ކަމުގަ ވުން އެއީ އަޅުމެންގެ އުއްމީދަކީ. ހަމަ އެހެންމެ މި އަހަރުގެ ރަމަޟާން މަހުގެ ލައިލަތުލް ޤަދްރީގެ ސަވާބާ ދަރުމަ އަޅުމެން އެންމެންނަށްވެސް ލިބިގެން ދިޔުން. އުއްމީދަކީ އަޅުމެން ރަމަޟާން މަހަށް ފަހުގަވެސް މިގޮތަށް ހަމަ ހެޔޮ ޢަމަލުތައް ކުރުންމަތީގަ ދެމިހުރުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.